저건 진짜 미쳐. 주면돼요. 네 번은. 시간 되는데. 화이팅. 보니까 정수가 떨려가지고. 넘어지고 막. 근데 나 저런 거 약간
진짜 안 되는데? 아니 안 되네. 기분이 이겨야죠. 아유. 혹시 게임을 하는 것보다 보는 게 더 좋아. 아 진짜 상대팀이 뭐가 진짜 아 근데 그거 뒤에 게 안 나갔으면 더 좋잖아. 맞아. 그건 진짜 확실했는데 너무 애매한. 가야 될 것 같아. 첫 스테이 초도 이렇게 완전히 히트를 넣는 거 너무 좋아야지. 지금 이쪽으로 로켓이 나오니까 이쪽을 막아야 돼. 오픈라인이 처음부터 너무 떨리는 거 아니냐? 지금 감독님들 아니 세지 않으면 무조건 되잖아. 아 괜찮 좀 떼겠다. 한 세 번이야. 괜찮은데 라인이 너무 어때? 절단이야. 이렇게 야 이제 선택이다. 이게 더블도 나오잖아. 빨리 나오긴 해가지고 나왔으면 더 좋았을 것 같아. 솔직히 내가 돈 주는 사람이 더블이 쉬운 거 그러고 지금 라인 때문에 라인이랑 웨이트 때문에 써야 되니까 이거 잘 들어갔어. 난 첫 번째 샷도 흰색까지 떨렸어 지금 떨렸어. 달렸거든. 근데 마지막 딱그 첫 번째 할때 지금이 타이밍이 있었거든. 잘 쓰더라고. 숨길 생각을 하면서 들어가 맞는 거야. 깜짝이야. 지금요? 근데 들어오도 어려워. 유선으로 가야지. 저 사이로? 모든 어떤 듣기는 쉬우지 않냐? 라인이 나오긴 나오는데 엄청 쉽지 들어오도 어려워. 쉽지는 않은데 진짜 애매하게 잘 섰어. 이쪽 인턴스냐 저 사이를 파고 그냥 똑같을 것 같아. 여보세요? 아니 지금 엄청 쫄리는 상황이야. 아, 너 저기 뽑았는가? 나 여기 있어. 손은 좀 있는데? 모르겠어. 못 먹고 잠깐 먹지 않아. 별로 막 재능이 없는데. 있으려고? 여전히 알잖아.
나 지금 이거 끝나고 이따가 밥 먹고 룸이다 룸이다 없다. 룸이야 됐다. 야, 됐다. 근데 이거 우승 아니야 그러니까 아, 산 넘어 산이네. 이게 끝이 아닌데 이제 시작인데. 회장비한테 복수했는데 이거 완전 이거 우승이 아닌데 왜 이렇게 좋냐